สวัสดีจ้า ฟังอันนี้แล้วเด้อ มื้อนี้เด้อพี่น้องเด้อ นี่สิมาเฮ็ดหมกนกไก่นาจ้ะ นกไก่นา พี่น้องเพิ่นได้มา เพิ่นเอามาฝาก คั่วเรียบร้อยแล้ว มาเบิ่งวัตถุดิบเด้อ มันกระเทียม ตะไคร้ซอย มันจะตำพริกแกง อันนี้ไปตูไทย เพิ่มความหอมความเผ็ด ต้นหอม ผักชีลาว ใบตอง ใบถมก นี่ก็มีเครื่องปรุง เกลือ ปลาแดก ขาดปลาแดกบ่ได้ ความแซ่บนี่จ้ะ พริก ผงชูรส มา มันอยู่ มันสับนกเด้อ มันสับหมดเลยพี่น้อง เอาหอดลูกเลย สับให้แหลกเลยพี่น้อง มันกินได้ง่าย ถ้าบ่แหลกมันเป็นดูดคาคอ นี่พี่น้อง รอให้ยุ่ยฟักแล้วเด้อ เดี๋ยวสิหมกให้เบิ่งเด้อ ยุ่ยก็ฟักดีใกล้แล้วแล้ว อ่ะ เรียบร้อยแล้ว โอ้ แหลกดีคัก ซอยเครื่องในใส่บัดนี้ ปั๊บ ใส่ อึ๊บ ซอยไตอยู่ ก็มันน้อย ต้องซอยมันหมดพี่น้อง ตับ ตับน้อยหน่อย ตับนกเนาะพี่น้องเนาะ มันตับไก่ นี่ก็หัวใจ เอาหมด นี่ใส่ได้ปะ เอาก่อน วันนี้ตำพริกแกงได้ปะนี่เด้อ ข่า กระเทียม ลงเลย ตามด้วยเกลือ เพิ่มรสชาติ เนี่ยกินขาดเกลือบ่ได้พี่น้อง ขาดเกลือก็บ่นัว ตามด้วยพริกแห้ง เพิ่มความเผ็ด สมุนไพร ต้องออกเผ็ดนิดนึงได้พี่น้อง ตามมาเนี่ย นำเลย กาแฟเด้อพี่น้อง น้ำหอม ยังแล้ว ใส่บัดนี้ สิปรุง ซ้อน ตักจิ้มลงไปเลย ตามด้วยผงชูรส เพิ่มความแซ่บ ความกลมกล่อม ปลาแดก ขยำ ถุงมือ ให้พริกแกงกับเนื้อนกเข้ากันพี่น้อง เข้ากันแล้วทีนี้ สิใส่ เดี๋ยว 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 อื้อหือ หอมเลย เขาสิใส่บัดนี้ ใส่ต้นหอมสีลาว ไปตู้ไทยลงไปเลย โอ้ เน้นผักเด้อบัดนี้พี่น้อง นกมันหน่อย บ่ปานหมกนกมาบาดนี้ กินผักเนาะ จะได้แข็งแรง แม่กินข้าวว่า เดี๋ยวอายุเย็นพอหมกกันเด้อ ถึงสู่พี่น้องกินเด้อ สวัสดีจ้า จ้า สวัสดีจ้า สามพี่น้อง สามนามสกุล มาเด้อจ้า มากินข้าวกับน้ำส้มกับยายสินเด้อจ้า มาแล้วลูก เออ เนี่ย ตรงนี้เลย มาเด้อ มากินข้าวแลง นี่จ้ะพี่น้อง หมกนก อยู่อีกเรียบร้อยแล้ว เปิดให้เบิ่งเด้อ หิวแล้วเด้นี่ ใส่แล้วเด้นี่ ใส่เลยลูก ใส่เลย อุ้ย ไปโรงเรียนหิวข้าว พี่บ้านหิวข้าวพี่น้องเอ้ย ขอพ่อผู้หนึ่งก็ไม่ได้กินเนาะ น้ำทะเลออกแล้ว น้ำลด หมกนกหน่อยๆ เผ็ดดีครับ เอ้ย เผ็ดจังเสียบ่ลูก มาพี่น้อง แซ่บๆ นำกัน มาเด้อ ทุกคน ทุกคน แซ่บๆ นำกัน มาเด้อ สะใจจริงๆ มาจักเทื่อติยาย มาอยู่ มาเบิ่งเฮา นี่ก็ต้องฟังพี่น้อง ดื้อคั้นเองคือกันก็ได้ ให้เองปลอดภัยหมดทุกอย่าง วัวก็ตำเอง ตำแล้วมันหั่น โอ้ย น่องไก่ ทอดน่องไก่ก็ทอดเอง น่องไก่น่องตุ่ม กำลังกิน อร่อยมากเลย แต่ว่ามันเข้มเกินไปนิดนึง แต่ว่าก็ยังแซ่บค่ะ บ่ทันสมัยเลย เห็นได้ บ่ตายคือ กินยากบ่ เออ ไปเลย โอ้ย แซ่บอ่ะ บัวก็แซ่บวะ ใส่ผู้อีกสองมาเห็น สองใส่ผู้ว่า ตักมาอีกลูก เออ มันยังอยู่นะคะ เอามาเอง หมดไปแล้วหนึ่งอัน แค้น เอาเนี่ย น้องลูกหลานเขาแบบนี้เสียง มันแม่อยู่ เดี๋ยวอยู่ให้แม่อยู่สองได้เท่าที่เขามาแล้วเนี่ย ที่บ้าน มีทุกคนมาอยู่นะจ๊ะ แซ่บยาย ตัวดาวลูกเพชรเนาะ นี่มันอีปูดองเลยเนาะ เจ้าตัว มันเหมือนหนังอีปูดองมันปะ กินเอง เป็นไรขึ้นมาเหมือน ดูนะ เขามาคนมาขายคนไหน บอก มันไม่หายร้านนะ เออ แม่ชอบดอง เรากินเองนะ แซ่บเลย มันกินเหมือนไม่ได้ ได้ยังดี เขาเอาหลุดออกก็เลยละ มันเป็นผู้เฒ่าเลยดิ เอาเลย เขาแบบ อันนี้ เขาดีๆเนาะ คำใหญ่ๆเนาะ สมบัติก็เป็นไง เข้ากันครับ นุ่มนะ มันกลับไปหามัน ย่านในหมู่น่าตัวนอนเนาะ คนหนึ่งกินข้าวอยู่เนาะ มันก็มากัดเนาะ ดีแล้วมันบาป แม่น มื้อแทนเป็นวัน มื้อแทนเป็นวันพระอยู่ มื้อนี้ก็เป็นวันพระน้อยไป เป็นวันโกน แล้วก็อิ่มแล้ว แล้วก็นั่งอิ่มเลย นั่งบ่ เอาพาพี่น้องมา พาพี่น้อง คำหนึ่ง ฝากไว้ ถึงเวลาสิ ถึงเวลาจะลาพี่น้องแล้ว ฝากไว้ก็แค่นี้จ้ะเด้อ ขอบคุณค่ะ ขอบคุณค่ะ